అమ్మా కామాక్షి, వికసించిన నల్లని కలువలాగా నల్లని కళ్ళతో ప్రకాశించే ఓ కామాక్షి పరమేశ్వరి శర్వాణి, నిన్ను స్తుతించే విషయంలో బ్రహ్మదేవుడు రచించే వాక్కులు కూడా గర్వహీనమై తమ పాండిత్యాన్ని ఆశ్రయించటం లేదు. అయినప్పటికీ నీ పాద సేవ చేయాలనే కోరిక నిన్ను స్తుతించడానికి నన్ను ఎంతో కవిత్వం చెప్పేదానిగా చేస్తున్నది. అమ్మా కామాక్షి, తమాల చెట్టు పూల కాంతి లాంటి కాంతి కలిగిన దానివి, మానవుల దారిద్ర్యాన్ని పోగొట్టేదానివి, సంసారమనే అంధకారాన్ని దూరం చేసేదానివి, పరమేశ్వరిది ఎడమ తొడ మీద కూర్చునేదానివి, కంపా నది తీరంలో నివసించేదానివి, ఈ సకల విశ్వాన్ని రక్షించి పోషించేదానివి, పరంజ్యోతిగా ప్రకాశించే నీకు నీ పాదములకు నా నమస్కారం చేస్తున్నానమ్మా. అమ్మా కామాక్షి, ఏ చరణాలు శివుడి జడలని అడవిలో ఉన్న బాలచంద్రుణ్ణి సంధ్యాకాల సూర్యుడిలా ప్రకాశవంతంగా చేస్తున్నాయో, ఏ చరణాలు సచీదేవి పాపిట మధ్య సింధూరంగా వెలుగుతున్నాయో, ఏ చరణాలు కాంచీపురంలోని దేవిని సేవించే వారికి పుణ్యాన్ని పండిస్తున్నాయో, ఆ కామాక్షి దేవి చరణాలు నన్ను కాపాడుతున్నాయమ్మా. అమ్మా కామాక్షి దేవి, పరమేశ్వరుడి ప్రణయం అనే సముద్రాన్ని చంద్రుడి తెల్లని చిరునవ్వులనే కాంతితో అల్లకొల్లలం చేస్తున్నావు. కామాడంబరం కలిగిన దానివి అమ్మా కామాక్షిదేవి అని భక్తులందరి చేత స్తుతించబడుచున్నావు. జీవులకు శుభాలను చేకూరుస్తున్నావు. దయతో ఉప్పొంగిన మనసు కలిగిన ఓ కామాక్షిదేవి, కంపానది తీరమని నా మనసులో విజృంభించాలని కోరుచున్నాను. అమ్మా కామాక్షి, అందమైన చూపులతో మన్మధుడి పరాక్రమాన్ని ప్రకటిస్తున్నావు. మధ్య యవ్వనంతో నిండి ఉన్నావు. చంద్రుడి లాగా తెల్లని తన చిరునవ్వుల కాంతితో దిక్కుల మధ్య భాగాలని తెల్లబరుస్తున్నావు. స్త్రీలందరిలోకి శిరోభూషణమైన దానివి, మాటల కందని పరదేవతా స్వరూపిణివైన నీవు కామాక్షి అనే పేరుతో కంపానది తీరంలో ప్రకాశిస్తున్నావు. అమ్మా కామాక్షి, ముల్లోకాలలో ఉన్న ఒకానొక నల్లని వెన్నెల నీ చూపు. అమ్మా, అది పుణ్యాత్ములైన వారి ముఖంలో హద్దులేని కవితా వర్షాన్ని కురిపించే మేఘమాల, శివుడి మనసుని మోహింపచేసే చీకటి మొలక. అలాంటి కామాక్షి దేవి చూపులనే దయా ప్రవాహం నా కోరికలన్నిటినీ తీరుస్తుందమ్మా కామాక్షి. అమ్మా కామాక్షి, గాఢమైన చీకటి గుంపులలో కలువతీగ పుణ్యమైన మొలకలను చూపుతున్నావు. వెన్నెలతో చక్రవాకాల జంటని కలుపుతున్నావు. ఆకాశంలో వింతగా మనోహరంగా ఉన్న యమునా నది ప్రవాహాన్ని తెలుపుతున్నావు. ఆ కాంచీనగరంలో శివుడి నేత్రోత్సవమై కామాక్షి అమ్మగా వర్ధిల్లుతున్నావు. అమ్మా కామాక్షి. అమ్మా కామాక్షి, సోమర్తనం లేని చీకటి చెట్టులాగా నీలకాంతి కలిగిన దానివి, బాలచంద్రుణ్ణి కేశాలలో అలంకారంగా ధరించిన దానివి, ఎర్రని కమలాల్లాంటి నేత్రాలు కలిగిన దానివి, శంకరుడి పుణ్యాల ములకగా ఉన్నదానివి, కంపానది తీరంలో సంచారం చేస్తున్న ఓ కామాక్షిదేవి, శ్రీకృష్ణుడు వెన్నను దొంగిలించినట్టుగా నా మనసును దొంగతనం చేసి నన్ను మనిషిగా తీర్చిదిద్దమని కోరుతున్నానమ్మా. అమ్మా కామాక్షి. అమ్మా కామాక్షి, ఎప్పుడూ నిశ్చలంగా ఉంటూ దేవతల్ని రక్షిస్తున్నావు. వెలుగుల్ని సమకూర్చుకునే సామర్థ్యం కలిగి సూర్యకిరణాలని అపహరిస్తున్నావు. కాంచీ మధ్య నగరంలో ఉన్నప్పటికీ లోకాలన్నిటికీ వెలుగునిచ్చే తల్లిగా ఉన్నావు. ఈ విశ్వంలోని చీకట్లను చల్లార్చే దీపంలా ఉన్న ఆ కామాక్షిదేవి ఆహా ఎంతో చిత్రంగా విజృంభిస్తుంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి, కంపానది తీరంలో ఉన్న అందమైన వనంలో తుమ్మిదలు మురిసినట్టున్న మనోహరమైన కేశపాసాల కాంతులు సమూహంతో ఉన్నది. చిరునవ్వులనే పూలని పూయిస్తున్నది. పాదాలని కమలాల కాంతితో చిగురింపచేస్తున్నది.
నేత్రాల కాంతితో ఆకుల్ని కలిగిస్తున్నది. కాంచీనగర మధ్యంలో మణిగా ఉన్నది అయిన ఒకానొక దయ అనే మొలక కామాక్షిదేవి సకల శుభమంగళాలకు నిలయంగా వర్ధిల్లుతోంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి, పున్నమి నాటి చంద్రుడి కాంతితో సమానమైన ముఖకాంతి కలిగిన దానివి. ఇంద్రుడి చేత స్తుతించబడుచున్నావు. మగవాడికి కూడా ఆకాశగంగతో సమానమైన వాగ్ వైభవాన్ని ప్రసాదించావు. కాంచీనగరంలో విహరించేందుకు ఎంతో ఆసక్తి కలిగిన దానివి. సజ్జనుల దుఃఖాన్ని పోగొట్టే దానివి. శివుడి ఆకారాన్ని ధరించిన దానివి. పుణ్యాల పరంపరగా ఉన్న ఆ కామాక్షిదేవి ప్రకాశిస్తోంది. అమ్మా కామాక్షి, ఒక్క క్షణం సేపు స్మరిస్తే చాలు లోకుల తాపాలని పోగొడతావు. హిమత్ పర్వతం నుంచి పుట్టిన దానివి, కానీ పుణ్యాత్ములకి మాత్రమే కనిపిస్తావు. నిశ్చలంగా ఉంటూనే ఆటలాడుకుంటూ ఉన్న ఆ కామాక్షిదేవి దయాజలాన్ని కలిగి కంపానది తీరంలో ఉండి ఆశ్చర్యాన్ని కలిగిస్తుంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి, ఏ దేవిలో దంభావ పుంభావం గల శివుడి శరీరంలో ఐక్యం చేయబడుతోందో, ఏ దేవి తల మీద కేశాల ప్రదేశంలో చంద్రరేఖ శిరోభూషణంగా అలలారుతుందో, ఏ దేవి పుట్టుకతో మేనకాదేవి భర్త అయిన హిమవంతుడు మాటి మాటికి ఔన్నత్యాన్ని పొందుతున్నాడో, కంపానది తీరంలో విహరించే ఆ ధామమే మాకు దిక్కు. అమ్మా కామాక్షి. అమ్మా కామాక్షి, కళ్ళ కాంతితో చేతుల మూలాలు, స్తనాల కాంతితో బాహువుల మూలాలు తాకుతూ, శిరస్సు మీద ఉన్న అలంకారంతో ముఖంతో కమలాలకి ద్రోహం చేస్తున్నావమ్మా. వాక్కులని నీ తీయదనంతో మందగమనాలతో హాడహంసల్ని అసూయపడేలా చేస్తున్నావమ్మా. ఆ కాంచీ నగరంలో ఒకానొక కవితా సంతాన బీజాంకురం ప్రకాశిస్తున్నది. అమ్మా కామాక్షి. అమ్మా కామాక్షి. అమ్మా కామాక్షి, ఎప్పుడు చంద్రరేఖని శిరస్సుని అలంకారంగా ధరిస్తావు. నల్లని ఇనుమ కాంతిని దొంగిలించినట్టున్న శరీర కాంతితో ప్రకాశిస్తున్నావు. చెవులతో ముచ్చటలాడేలా ఉన్న విశాలమైన నేత్రాలు కలిగిన దానివి. పిక్కల్ని తాగేంత పొడవుగా ఉన్న కేశపాసాలతో అలరారుతున్నావు. కామాక్షిదేవి గురువు చేత తెలుసుకోతగినది. అలా తెలుసుకునే భాగ్యం నాకెప్పుడు లభిస్తుందమ్మా. అమ్మా కామాక్షి. అమ్మా కామాక్షి, పవిత్రమైన వేదవాక్కులని తన క్రీడా సౌధానికి మార్గంగా చేసుకున్నది. గొప్ప కవుల మంచి సూక్తుల ప్రవాహం అనే పంటకి శాశ్వతమైన పొలం లాంటిది. పాపాలని నాశనం చేయగల సామర్థ్యం కలది. కాంచీపురానికి అలంకారంగా ఇంద్రనీలమణి కాంతితో ప్రకాశించేది అయిన కామాక్షిదేవిని కొంచెంగా సేవిస్తున్నాను. అమ్మా కామాక్షి. అమ్మా కామాక్షి, తన చూపులో ముఖం అనే కమలంలో చంద్రుడికి సంబంధించిన అమృతం లాంటి చల్లని చూపులను ప్రసరించేది. సిగలో కమలవైరి అయిన చంద్రరేఖని ధరించినది. చక్కని చిరునవ్వులు చిందించేది. సన్నని నడుముతో ఉన్న జగన్మోహినిగా విరాజిల్లుతున్నది అయిన ఆ కామాక్షిదేవి కాంచీపురంలో గొప్పగా వర్ధిల్లుతోంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి, ఎవరికి చిరునవ్వు వెన్నెలలో స్నానం చేసిన నీ చూపు అనే రాత్రి ఎదురవుతుందో ఆ మానవుడి యోగం గురించి చెప్పాలంటే ఆహా, ద్రాక్ష కన్నా తేనె కన్నా ఎంతో అధికమైన తీపిని నింపుకున్న కవిత్వం ఒక్క క్షణంలో అతనికి వరముగా లభిస్తోంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి, సకల శుభమంగళాలను కలిగించే నీ కడగంటి చూపు కాంతులు చిరునవ్వులని గంగాజలంలో యమునా జలాల్లాగా ప్రకాశిస్తున్నాయి. పెదవి ఎరుపు అనే సంధ్యాకాల కాంతిలో ఆ చూపులు గాఢాంధకార కాంతిని కలిగి ఉన్నాయి. మణికుండలాల కాంతి అనే అగ్నిలో కలిసిన పొగలాంటి కాంతితో నీ కటాక్ష వీక్షణాలు వెలుగుతున్నాయమ్మా. అమ్మా కామాక్షి.
అమ్మా కామాక్షి కలకలమని మ్రోగే వడ్డాణాన్ని ధరించినది, కాంచీ నగరాన్ని అలంకరించే మాలలాగా ఉన్నది. కేశపాసాలలో ప్రకాశించే చంద్రుణ్ణి అలంకరించుకున్నావు. పరమేశ్వరుడితో సమాన ధర్మం కలిగిన దానివి. ఎందరో కవుల కవిత్వాన్ని విని విని పులకించిపోతూ అందంగా తల ఊపుతూ ఉన్న కామాక్షిదేవి కంపానది తీరంలో విరాజిల్లుతోంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి పర్వతరాజైన హిమవంతుడి తపస్సు పరిపాక రూపణిగా వెలసిన కామాక్షి, మన్మధుడికి ఎదురు నిలిచే మనసుని హరించే నారీలోక శిరోమణివైన నీవు నల్ల కలువల కాంతితో తుమ్మెదలతో నిండిన నది ఒడ్డున ఉన్న తుండీర సీమలో నిల్చుండి భయంతో నీకు నమస్కరించే భక్తుల అజ్ఞానాంధకారాన్ని ఖండిస్తూ విజృంభిస్తున్నావు. అమ్మా కామాక్షి. అమ్మా కామాక్షి కాంచీపురానికి అలంకారమా, తరంగం లాంటి తేనె తీపి కలిగిన సరి అయిన కవిత్వం, అన్ని లోకాలకి వ్యాపించిన కీర్తి, మన్మధుణ్ణి మించిన అందం, మనసుకు తగిన భోగం అని ఇవన్నీ నీ కటాక్ష తరంగం లేకుండా ఎలా లభిస్తాయి? అమ్మా కామాక్షి. అమ్మా కామాక్షి తీయని మాటలు, చక్కని చిరునవ్వు, ఏనుగులాంటి మందగమనం, యవ్వన సౌందర్యం, తమాల కాంతి లాంటి శరీర కాంతి కలిగినది, అజ్ఞానాన్ని తొలగించేది, జింక కళ్ళ వంటి చంచలమైన కళ్ళు కలిగినది, కరుణతో నిండినది, కాంచీ నగరంలో కొలువై ఉన్నది అయిన శివుడి మహోత్సవమైన కామాక్షిదేవి సకల శుభాలని ప్రసాదించుగాక. అమ్మా కామాక్షి. అమ్మా కామాక్షి కమలాల కాంతి అనే ఉన్నత స్థానాన్ని ఎక్కడానికి సమర్థమైన కళ్ళు కలిగిన దానివి, చంద్రుడిని తల మీద ధరించిన దానివి, దట్టమైన కేశపాసాలు కలిగిన దానివి, అందమైన తన శరీర కాంతంతో తమాల కాంతిని విస్తరించడంలో నైపుణ్యం కలిగినది, శివుడి మనోరథమైన కామాక్షిదేవి కంపానది తీరంలో ప్రకాశిస్తోంది. అమ్మా కామాక్షి. అమ్మా కామాక్షి. అమ్మా కామాక్షి దివ్యమైన కాంచీ నగరంలో ఆటలాడటానికి ఎంతో ఆసక్తి కలిగి ఉన్నావు. కవుల కవిత్వం అనే జాతి తీగలకి వసంతం లాంటి దానివి, జింక కళ్ళ లాంటి కళ్ళు కలిగిన దానివి, మన్మధుడి శత్రువైన శివుడి కళ్ళకి ఎంతో కుతూహలాన్ని కలిగించే కామాక్షిదేవి నాకు శుభాలను ప్రసాదించుగాక. అమ్మా కామాక్షి. అమ్మా కామాక్షి అజ్ఞానం అనే సమూహాలని నాశనం చేసేదానివి, తుండీర మండలానికి అలంకారంగా ఉన్నదానివి, కమలవన సమూహాలకి బాధని కలిగించే చంద్రుణ్ణి శిరోభూషణముగా చేసుకున్నదానివి, దట్టమైన నల్లని మేఘంలా ఉన్న శివుడి తపస్సుకి ఫలరూపంగా నిలిచిన దానివి. అమ్మా కామాక్షి నా కళ్ళకి ఎప్పుడు కనిపిస్తుందో ఏమో కదా. అమ్మా కామాక్షి. అమ్మా కామాక్షి అద్భుత సౌందర్యంతో విరాజిల్లే తన ముఖ కాంతితో మన్మధుడి మొదటి బాణమైన అరవిందాన్ని దీనమైన దానిగా చేసినది, బ్రహ్మ హంస వాహనమైన హంసని తన అందమైన నడకతో ఓడిపోయిన దానిగా చేసినది, దేవతలకి ఆహారమైన అమృతాన్ని తన వాక్కులతో భిన్నమైన దానిగా చేస్తున్నది అయిన త్రిలోచనుడి ఇల్లాలు కంపానది తీరంలో అలంకారంగా ఉన్నది. అమ్మా కామాక్షి. అమ్మా కామాక్షి కాంచీ నగరానికి మణిదీపంలా ఉంటూ ఎంతో దయగలిగిన కామాక్షి, దుష్టుల చేతుల నుంచి జారిన చెడ్డదనంతో కడుపు నింపుకుంటూ నేనెంతకాలం తిరుగుతానమ్మా. భక్తితో నీకు నమస్కరించే నా మీద నీ చల్లని చూపుల్ని నా మీద ప్రసరించేటట్టు చెయ్యమని కోరుతున్నానమ్మా. అమ్మా కామాక్షి. అమ్మా కామాక్షి మునిజనుల మనస్సు అనే పెట్టెలో ఉన్న రత్నం లాంటిది, ప్రకాశించే దయే అని నటి విహరించడానికి నిలమైనది,
కాంచీ నగరానికి మణిభూషణంగా వెలుగొందుతూ ఉన్నది. ఈ జగత్తులోని మనుషులలో వ్యాపించిన మోహం అనే వ్యాధికి గొప్ప ఔషధమైనది అయిన శివుడి నేత్రాలకి సాఫల్య రూపమైన కామాక్షిదేవి నా ముందు సాక్షాత్కరించుగాక. అమ్మా కామాక్షి, అమ్మా కామాక్షి మునిజనుల మనస్సుకి నివాసనమైనది. వాజ్మయం అనే గంగా నదికి హిమగిరి తటం ముందు భాగంగా కలది. నాశనం లేని పరమాత్మ స్వరూపంగా ఉన్నది. కాంచీ దేశంలో విహరించేది. పరమేశ్వరుడి 3 కళ్ళు సరసంగా ఆడుకునే మేడ ముందు భాగమైనది అయిన దివ్య తేజస్సు కామాక్షి దేవికి మరలా మరలా నమస్కరిస్తున్నాను. అమ్మా కామాక్షి, అమ్మా కామాక్షి మరకటమణి కాంతులను తిరస్కరించేది. పరమేశ్వరుడి కళ్ళకి అమృత తరంగ ప్రవాహం లాంటిది. సంసార సాగరానికి అవతలి తీరంలా భాసించేది. కాంచీ నగరంలో నివసించే జనాల పుణ్యఫలంగా నిలిచినది. హిమవంతుడి వంశానికి శిరోభూషణంగా ప్రకాశిస్తున్నది అయిన కామాక్షి దేవిని ధ్యానిస్తున్నాము. అమ్మా కామాక్షి, అమ్మా కామాక్షి కంపానది స్నేహితురాలవైన ఓ పర్వత రాజపుత్రి కామాక్షి, నీకు నమస్కారం చేసిన రోజు ప్రారంభంలోనే సజ్జనులైన వారిలో సరస కవితా వికాస పురుషుడు అనే సూర్యుడు ఉదయించి తమ ప్రత్యర్థులైన మహాకవులు చెప్పే కవిత్వం అనే కలువతీగని వెంటనే ముకుళించుకుపోయేలా చేస్తున్నాడు. అమ్మా కామాక్షి, అమ్మా కామాక్షి అజ్ఞానాన్ని ప్రారంభంలోనే శమింపచేసేది. కంపానది తీరంలో సంచరించేది. పాపాల సమూహాన్ని పరిహరించేది. అర్ధచంద్రరేఖని సిగలో ధరించినది. దేవతల కోరికలని ఫలింపచేసేది. పంచాయుధాలని ధరించిన పరదేవతా స్వరూపిణి హిమవంతుడి ప్రియమైన కుమార్తె అయిన కామాక్షిదేవి నా కళ్ళని ఫలవంతంగా చేయుగాక. అమ్మా కామాక్షి, అమ్మా కామాక్షి ఓ అజ్ఞానమా, నీవు నా బుద్ధిని ఎలా పీడించగలవు? కలువ పూల సౌందర్యంతో రూపుదాల్చిన చంద్రరేఖని సిగలో ధరించినది. స్తబ్దతని సమీంపచేసేది. కంపానది తీరమే నివాసంగా గలది. పరమేశ్వరుడి సహధర్మచారిణి అయిన కామాక్షిదేవి పునికిపాటును వదిలి నా బుద్ధిని ఆశ్రయిస్తున్నది కదా. అమ్మా కామాక్షి, అమ్మా కామాక్షి కాంచీనగరంలో ప్రకాశిస్తున్న కామాక్షిదేవి మేఘాలలో పరాక్రమాన్ని, బంగారంలో దట్టమైన సువాసనని, బంగారు పర్వతంలో ద్వైతాన్ని, చంద్రుడిలో ఎర్రని ఎండని, నీళ్లు లేని చోట శంఖం కాంతిని అనే అనేక వింతలని కలిగిస్తోంది. అమ్మా కామాక్షి, అమ్మా కామాక్షి పరమేశ్వరుడి ఎడమ తొడ మీద కూర్చున్న ఓ మహేశ్వరి కామాక్షి, నా మనస్సు సరసమైన కవిత్వానికి పుట్టినిల్లైన కాంచీపుర గర్భ ప్రదేశంతో హిమత్ పర్వత ప్రాంతంలో నిత్యం వినిపించే వేద వాక్కులతో ఎందుకు పోలిక లేకుండా ఉందమ్మా. అమ్మా కామాక్షి, అమ్మా కామాక్షి, అమ్మా కామాక్షి తన మందగమనంతో ఏనుగుల చమత్కారాన్ని కనపరిచేది. మరకతమణి కాంతుల్ని వెదజల్లేది. కాంచీపురంలో ప్రాచీనమైనది గొప్పది అయిన పరమేశ్వరుడి పుణ్య సంపద అయిన కామాక్షిదేవి మా కళ్ళ జంటకి ఎప్పుడు శుభఫలాన్ని అందిస్తుందో కదా. అమ్మా కామాక్షి, అమ్మా కామాక్షి మన్మధుడి కీర్తి పరంపరం లాంటిది. మకరందం అనే నదిని ప్రవహింపచేసేది. కవుల వాక్కుకి జన్మస్థానమైనది. పండితుల మనస్సుల్ని హరించేది. మధురమైనది లలితమైనది అయిన
పరమేశ్వరుడి సర్వస్వమైన కామాక్షిదేవి నా కళ్ళకి ఎప్పుడు సాక్షాత్కరిస్తుందో కదా. అమ్మా కామాక్షి, అమ్మా కామాక్షి అజ్ఞానం యొక్క ప్రభావాన్ని తగ్గించినది. నీలి కమలాల లాంటి అందమైన కళ్ళు కలిగినది. నుదుటి మీద 3 కళ్ళతో ప్రకాశించేది. చేతిలో త్రిశూలాన్ని ధరించి శివుడి మనసుని హరించేది. మన్మధుడి దయ అనే లీలని ప్రదర్శించినది. కదులుతున్న ముంగురులు కల శ్రీ కామకోటినైన కామాక్షి దేవిని నేను ఉపాసిస్తున్నాను. అమ్మా కామాక్షి, అమ్మా కామాక్షి చల్లని అమృతాన్ని ప్రసరించే చంద్రుణ్ణి శిరోభూషణంగా సిగలో ధరించినది. కంపానది తీరంలోనే ఎల్లప్పుడూ నివసించేది. పరమేశ్వరుడి కీర్తి పుణ్య సంపదైన కామాక్షి దేవికి నమస్కరిస్తున్నాను. అమ్మా కామాక్షి, అమ్మా కామాక్షి మరకత మణుల కాంతుల్ని అసూయపడేలా చేస్తున్న శరీర వర్ణం కలిగినది. చుంబించిన దేవతా కిరీటాల సమూహాన్ని తన పాదాల గోళ్ళు అనే చంద్రకిరణాల ప్రసారంతో ఆశీర్వదించినది. శివుడి తొడ అనే మహాసౌధానికి మణిదీపంలా వెలుగునిచ్చే దీపకళిక లాంటిది. కాంచీనగరమే నిత్య నివాసంగా కలది అయిన ఆ కామాక్షిదేవి నా అజ్ఞాన అంధకారాన్ని తొలగించుగాక. అమ్మా కామాక్షి, అమ్మా కామాక్షి సజ్జనులైన వారి కళ్ళకి ఆనందాన్ని కలిగించేది. ఆది అంతాలు లేనిది మేఘాల కాంతిని అడ్డగిస్తున్నది. పరమేశ్వరుడి మనసుకి చాంచల్యాన్ని కలిగిస్తున్నది. భయము లేని ఒకానొక మెరుపుతీగ అయిన కామాక్షిదేవి కంపానది తీరంలో స్వయంగా ప్రకాశిస్తున్నది. ఆహా ఎంత ఆనందం. అమ్మా కామాక్షి, అమ్మా కామాక్షి అమృతం నురుగులాంటి చిరునవ్వు కాంతి కలిగినది. తుండీర మండలాన్ని అలంకరిస్తున్నది. వెక్కిరించబడ్డ నల్లని కలువ కాంతి లాంటి శరీరం కాంతి కలిగినది. పరమేశ్వరుడి చూపులకి పుణ్యఫలమైన గొప్ప పాండిత్యం కలది అయిన ఆ కామాక్షిదేవి నా కోరిక అనే వృక్షాన్ని పూల గుత్తుల కలదానిగా చేయుగాక. అమ్మా కామాక్షి, అమ్మా కామాక్షి దయా ప్రవాహానికి ఆధారమైనది. తనకు భక్తిగా నమస్కరించే అల్పబుద్ధి కలిగిన వారి దుఃఖాల్ని నశింపచేసేది. వేద కిరీటాలకి అలంకారపు మొగ్గలా ఉన్నది. కాంచీనగరంలో లీలలు ప్రదర్శించేది. పర్వతరాజు కుమార్తెగా మాటల ముడిగా శివుడి ఇల్లాలిగా విరాజిల్లుతున్న ఆ పరాదేవత కామాక్షిదేవి సర్వోత్కృష్టంగా వర్తిల్లుతోంది. అమ్మా కామాక్షి, అమ్మా కామాక్షి కవుల కవిత అనే సంపదకి మూలమైనది. హిమవంతుడి పుణ్య ఫలమైనది. సకల విశ్వాలను నిర్మించినది. మన్మధుడనే వీరుడి రథానికి పతాకం వంటిది. కంపానదికి స్నేహితురాలు. పాదాలతో పరిహాసం చేయబడ్డ కమలాల జంట కలిగినది. పురాతనమైనది అయిన శివుడి సామ్రాజ్యం అయిన కామాక్షిదేవి మనల్ని కాపాడుగాక. అమ్మా కామాక్షి, అమ్మా కామాక్షి సన్నని నడుముతో కొంచెం వికసించిన తమాల పూల కాంతితో ప్రకాశిస్తూ బాలచంద్రుణ్ణి కేశపాసాలలో ధరిస్తూ ఎంతోమంది దేవతల కిరీటాలచే మొక్కబడిన పాదాలతో పరమేశ్వరుడికి ఆదీనురాలవై కంపానదీ తీరంలో ఎప్పుడూ విహరిస్తూ ఉంటావు. అమ్మా కామాక్షి, అమ్మా కామాక్షి వాగ్దేవి అయిన నీ మీద నా మనసు స్థిరముగా నిలిచి ఉండుగాక. నా ముఖ కమలంలో ప్రౌఢమైన వాక్ ప్రవాహం నటించుగాక. నా శత్రువులో జాడ్యం సంచరించుగాక. అమ్మా కామాక్షి నా మీద నీ దయ స్వేచ్ఛగా ప్రసరించుగాక. మా కామాక్షి,
అమ్మా కామాక్షి, తుమ్మిదల కాంతికి శిక్షణ ఇచ్చే గురువైన నీ కడగంటి చూపులు ఒక్క క్షణకాలంలో నా ఆపదలన్నీ పోగొట్టుగాక. అమరావతి నగరములో ప్రవహించే ఆకాశగంగ తరంగాలన్నీ చిన్నపుచ్చేలా ఉన్న నీ వాక్ ప్రవాహం ఎల్లప్పుడూ నా ముఖంలో స్వేచ్ఛగా నర్తించుగాక. అమ్మా కామాక్షి. అమ్మా కామాక్షి, కంపా నదీ తీరంలో హాయిగా విహరించే తల్లి, నాకున్న వ్యాధుల్ని రూపుమాపే నీ చల్లని చూపుల్ని నా మీద మాటికి మాటికి ప్రసరించవమ్మా. నా ఈ కోరికని మన్నించి వెంటనే తీవ్రంగా నన్నంటి పెట్టుకున్న అజ్ఞాన అంధకారం అనే వ్యాధిని దూరం చేయి. వెంటనే నన్ను దేవలోకానికి తీసుకెళ్ళమ్మా. అమ్మా కామాక్షి.